মানে মহব্বত গরিবো ইনসাফর মানে। ও কইলাম যে 30-এ হত ইনসাফ? 30-এ হত ইনসাফ? 29 অইলে কি অয়? যদি 33 অয়, এহসান অয়। 33 অয়, হাশরর মাঠত আঁরা দফতর খুইল্লে, আমল খুইল্লে, আঁরা নিজর খাতা যদি নিজরে কাইট্টো দে, হাশরর মাঠত ফাস গইজ্জুম না হন? আল্লাহ যদি হদে ধরো, আঁরা তুই করো। আঁরা তো হিন্দু। এডে ইনসাফ গইল্লেও জাহান্নামত যাইয়ুম, জুলুম গইল্লেও যাইয়ুম, আর এহসান গরিবার সুযোগ তো নাই। অ খোদা, তুঁই রহমান রহিম। আঁর পেয়ারা নবী ফরমাদ্দে, মানুষ নিজর বাহাদুরি দি বেহেস্তত যাইতো ন, বেহেস্তত যাইবার লাই আল্লাহর রহমত আবশ্যক। সুবহানাল্লাহ। আঁর পেয়ারা নবী ফরমাদ্দে, যতক্ষণ পর্যন্ত কি বাইর ন অইবো, এতর কি? তইলে হন ফরিবো দে, ডেক বাইর অই গেলে ফেরেশতা কলম বন্ধ অই দিবো। এন ভাবে হন ফরিবো যাতে ডেক সরে। এখন পেয়ারা নবী কি কত সুন্দর সুন্দর কথা কইয়ে আঁরারে, সুবহানাল্লাহ। আর কার মহব্বত করবেন, সুবহানাল্লাহ। অনরা এই এলাকাত ওয়াজত্তুন বেশি নাতর দরকার। অনরা নাত শরীফ হুনিয়ে যেদ্দুর খুশি অইয়ন, আঁর মনে অয় আঁই মাহফিল ন গরি তারা নাত পড়া। যক হইদি, বউত জাগাত নাত ওয়াজত্তুন আফজল। ইয়ান আঁই হইদি, আজকে হইতো। নাত খানিরে আস্তা অনর। কিন্তু মহব্বতর ভিতর বউত জনে এহন তো যে পারে তে লেখের নাত, ইয়ান অইলদে আরেক সমস্যা। নাত লেহনও কবিরা গুনাহ। কিছু মানুষর লাই নাত লেহন কি? আবার এদ্দুর খানি দিন ফেলি, আগে বড় সাথে হতে ইয়ান হই দে। মিছা হতা হইতে পারিবো না নাতত? হ্যাঁ, হদে ইয়া রাসূলুল্লাহ, অনর লাই আঁর জান কোরবান। অথচ আঁর জান বড় কোরবান দে। আঁর ভিতরে ইয়ান হনো খবর নাই। আঁই যে এই হতান লেহিলাম, হতান কি শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? কিল্লাই হতা ঠিক আছে, কিন্তু হতা ইয়ান তো তোঁয়ার দিলর হতা ন। উগ্গা মাইনষে আলা হজরতরে নাত লেহিয়েরে দেহা দে, হুজুর, এই নাত তো লেখি দইয়ে না, চল হদিন রাখো। হতা যিন হইয়ি তোঁয়ার ভিতরে আছে না হও। তুঁই কি মদিনার লাই আসলে ফঅল না, নাকি এনে জল রাহা হে সিনা? হ্যাঁ? এনে সিনা জ্বলের দে না, না মদিনার লাই জ্বলের না, সম করি। নাতে পাকর বেলা, ইবে আঁরার নাতখাঁ হাসান হাবিব সাব ফইজ্জে, আঁই আবার এক্কান লেহা লেহি দিই, অনরা যারা রেকর্ড অইয়ে, ফইলার অংশ কাটি দিবা। কি বলছি রে ফইলারে? যার প্রেমেতে মজনু হলো খোদ রব্বানা, আল্লাহরে মজনু হইলে কাফের অইবো। আল্লাহরে মজনু হইলে না নবীরে লাইলা হইত ফারিবে, না খোদারে মজনু হইত ফারিবে। ওয়াহদাহু লা শরীক। ও কেবা করিব। আবার ইদ্দুর কাটি দিবার কথা দিবার বলতে কি কইলে বলছি, আঁই ইবারে বেইজ্জতি গরিবল্লা কইছি। আঁই লেহি দি। তারপর মসলা আঁই জানিবল্লা কইছি। শব্দ আল্লাহ রসুলর শানে ব্যবহার গরিবার সময়, আউলিয়া কেরামর শানে ব্যবহার গরিবার সময় বউত সাবধান থাকা লাগে। বাফরে বাফ ছাড়াও অইন্য নামে ডাকন যায়। আঁরার দেশে গ্রামে চলে। কিন্তু আঁরা অইন্য নামে ন ডাকি, বাফরে কি ডাকি? বাফ ন ডাকি। বউত বদনসিব আছে যারা বাফরে বাফ ডাকি ন ফারে। এখন তো অহরহ, ফাইল্লে যে ফোয়া লেহাফরা ন গরে, ইবা কোনোদিন বৃদ্ধাশ্রমত দি ন আইয়ে। যুনরে নিজর ভিডে বেশি ফন্না ফরাইয়ে, ফোন দিয়ে দে মা বাফরে। সচিব হ, ইঞ্জিনিয়ার হ, ডাক্তার হ, ইয়া মৌলভী সাব কি করে? আঁরা তো মৌলভী সাব অফিসার বলি। আল্লাহ আঁরার এলম কালামরে হেফাজত গরক। যার যার পড়া মোড়া আছে। এলমে দ্বীনর নূর যতক্ষণ পর্যন্ত মারফত হাসিল ন অইবো, আলিফ বা তা ছার এলম আইস্যে। আঁরা এজো আলিফ বা ন জানি। আঁর হুজুর শাহেনশাহে বগদাদে ফরমাতে, উগ্গা আরবি অক্ষর আলিফ ভিতরে 1000 দরজা আছে। হরফ হবো। আঁই দেহি দি আলিফ, গৌসে পাক দেহি দি আলিফ না, আলিফ ভিতরে আলফ আছে, 1000 আছে, সুবহানাল্লাহ। আঁর পেয়ারা নবী ফরমাতে, আবু হুরায়রা, ইন হক দে ইবারে, কিন্তু শিখাইয়ে দে গোটা উম্মতরে, সুবহানাল্লাহ। হনো স্বামী যদি তার স্ত্রীর সোহবতত যায়, এত্তে যদি এই দোয়া ফরে, বিসমিল্লাহ ওয়াল হামদুলিল্লাহ, ইবা ফরজ গোসল গরন পর্যন্ত ফেরেশতা অকলে সওয়াব লেখে। হুজুর খাজা গরিব নওয়াজে ফরমাতে, উগ্গা মানুষর গোসল ফরজ অইয়ে হালাল ভাবে। কিভাবে? হালাল ভাবে গোসল ফরজ অইয়ে। তো ফরজ গোসল গরিবার সময় যদি হনো এক্কান কেশ ন ভিজে, গোসল অইবো না? গড়গড়া গরন ফরিবো, একবারে ভিতরে আলাচি ইবা ফর্যন্ত ভিজন ফরিবো। নাকর নরম অংশ ফর্যন্ত ফানি ফোঁছন ফরিবো। ফানি দিয়েরে এইল্লা গরি টানন ফরিবো। ফানি দি টানিবার সময় খিয়াল রাখবেন যে, আ গরি টানিবেল্লা, মুখ বন্ধ গরি। যদি অনত্তুন রোজা অবস্থায় যদি কেউত্তুন গোসল ফরজ অয়, এহন গড়গড়া গইত্তে গেলে ফানি ফড়ে যাইবার সম্ভাবনা আছে। এক ফরজ গইত্তে যাই আরেক ফরজ ভাঙিবো। এহন রোজা তো ইচ্ছাকৃত ভাঙিলে, বাজি 60টা 61টা লাগাতার রোজা রাখন ফরে। উগ্গা রাইক্কে বাঁচি দিবো। গড়গড়া রোজা অবস্থায় মাফ, কিন্তু নাকর নরম অংশ ফানি দিবো। ফানি দি যদি মুখ বন্ধ থাকে, ফানি ঢুকি যাইবো, আর মুখ খোলা থাকলে ফানি গালদি বাইর অই যাইবো। সুবহানাল্লাহ। আর একটা মহব্বত করুন। এই ফরজ গোসলত যেদ্দুর যেদ্দুর ফানি লাগে, প্রত্যেক কেশত্তুন ফোড়া ফইজ্জে দে, যতউয়া ফোড়া ফইজ্জে, ততউয়া ফোড়া সংখ্যা অনুযায়ী আল্লায় ফেরেশতা বানাইবো দে, অনল্লাই ইস্তেগফার গরিবেল্লাই। ইবা অইলদে হালাল গোসল। যদি কেউ হারাম গোসল গইজ্জে দে অয়, প্রত্যেক কেশর কেশর হিসাব, ফোড়ার ফোড়ার হিসাবে আল্লাহ পাক ফেরেশতা বানাইবো দে, ফেরেশতা অলে লানত দিবো দে, নাউজুবিল্লাহ। ফেরেশতা অলে কি দিবো দে? আল্লাহ আঁরারে বুঝি উনি চলিবার তৌফিক দান করো। এহন মানে হইয়ুম দে বিসমিল্লাহ ওয়ালহামদুলিল্লাহ। নোয়া বিয়া শাদি অইয়ে, বিয়া শাদিত গেলে মাইনষে কি লই যায়? মাইনা লয় না ফাইন লই যায়? মাইনা লয় বলতে কি মনে হয়? ফাইন মনে করে। হদে ইলেকট্রিক বিল আইস্যে। ইবা তো বাইক্কে দন দেবে, হদে ইবা একদিন ন দিয়ে, তার দিন দন দেবে। আঁরা স্বীকার গরি, কালচার অনুযায়ী। এহন আঁই হালিও একজনরে বুদ্ধি দিলাম দে, আঁর যারা বিয়াত আইবো, বেগ্গুনর নাম ঠিকানা, রক্তর গ্রুপ এবং মোবাইল নম্বর লই রাখবে। কি গ্রুপ? কারণ খাইবেল্লাই 1000 2000 ফাওয়া যায় আত্মীয় স্বজন। ডেলিভারির রক্ত লাগে দে, লাগে। তাই না? আর এক্কান হতা কই। বাহারি আইটেম আঁরার খানা আছে। আঁর তৌফিক নাই, আঁত্তুন কিল্লা ওডা মুকেশ আম্বানির বিয়ার অনুষ্ঠান গরন। আঁর তৌফিক যেদ্দুর আছে, এদ্দুর না। অমুকে গইজ্জে বুলি আঁত্তুন গরন, বউত এলাকা আছে দে, খাইবার টিয়া নাই। ইতে মাইনষত্তুন বিয়াল্লা চান্দা তুলে দেখিলে, হদে আঁর মাইয়ার বিয়া হুজুর, এক্কান প্যাকেজ দিতে। আনার লাই, যৌতুক দিলে না, কিল্লাই? কিল্লাই? কিছু ন গইল্লে আবার আজি টিয়া বেশি গরম অইবো, ইবা খরচ। আল্লাহ হেফাজত করো। সামনেত্তুন অনরা আস্তে আস্তে কালচার টানি দেন। আঁই কি হদি বড় ডরা ডরা, কারণ ইন্দি আর কদ্দুর গেলে ইসে মাছর লাই ভাঙা ভাঙা ইন্দা আছে না? আঁরার যারা মধ্যবিত্ত বা নিম্নবিত্ত আঁরা আছি, আঁই ফইসাওয়ালা, বেশি ফইসাওয়ালার হতা ন হই, হানা হাবার তেলে ভালা। কিন্তু যেডে ন ফারি, এডে টেবিল আলাদা আলাদা গরি দেন, এক্কান গোস্তর টেবিল, এক্কান মাছর টেবিল। 100 মাছ গইল্লে, 100 গোস্ত গইল্লে, আলাদা আলাদা গইল্লে 600 মানুষ খাইতে পারে। যদি দুনোয়ান এক করে দিয়ে, যে গোস্ত খাইতে মাছ খাইতে খাইতে মাছ সাফার করে, যে মাছ খাইতে গোস্ত খাইতে খাইতে গোস্ত সাফার করে। মানে বোর্ড দিয়ন, ইয়ান মাছর টেবিল, ইয়ান গোস্তর টেবিল। এবার যাত্তুন মাছ খাইতে মনে হইবো, ইন্দি যাইবো, যাত্তুন গোস্ত খাইতে মনে হইবো, ইন্দি যাইবো। অন্তত পক্ষে 10 মানুষ বেশি খাইতে পারিবো। আঁরা জিব্বা সামলান ফরিবো। অত 10 মানুষ খাইতে পারিবো, কিন্তু আঁরাত্তুন দুনোয়ান টেস্ট গরন ফরিবো। অত হুজুর, অনল্লাই বউত কষ্ট গরি দেখি দি। অইলে কষ্ট হতে খাইয়ারে গরি দেখি দি। অনল্লাই আরেকবার খাই দিবো। সহজ, আঁর নবী ফরমাদ্দে, দ্বীন অইলদে সহজ। দ্বীন কি? হদ্দে আল্লায় সহজ চায়, বন্দায় কঠিন গরে। আল্লায় সহজ চায়, বান্দায় কি গরে? আদ্দীনু নসিহাতুন, দ্বীন অইলদে খয়রখাহি। অনে একজনর ভালাই চাইবান দে, ইয়ানর নাম অইলদে দ্বীনে ইসলাম। সুবহানাল্লাহ। আরেকজনর ঘর ফুরি যাওয়ার নাম দ্বীনে ইসলাম। আচ্ছা, হাদিসে পাকর কথা। জামাই বউ এই সপ্তাত বা আগামী সপ্তাত বিয়া অইবো, অনে বউত ডইল্লা উপহার দিতে আইবেন, ইয়াদ রাইবেন, বউত আগত দেহা যায় দে সালাতু সালাম ফরিবার সময় এক পক্ষ বই থাকি, মাইয়ার মা বই থাকি, দুলাভাই বই থাকি, কদিন বেদাত বসি। ইবা কিন্তু আবার রাতি চলিবো দে এডে থাইবো। ন থাইবো? এডে হনো কম্প্রোমাইজ? ফাইল্লে বন্ধু বান্ধব হদে আজি আইস্যো। ঠিক আছে। আঁরা এইল্লা মানুষ দেইক্যি দে, যারা নাক মুনিবেল্লাই গান চালাই দি। নাক মুনিবেল্লাই? খুশনসিব না বদনসিব? এখন দুলহা দুলহানরে অনে যত ধরনর হাদিয়া দিবেন, মান দিবেন, সবচেয়ে বড় হাদিয়া অইলদে আকদর মহলত তারার পক্ষ অইয়েরে অনে সালাতু সালাম লন। বুঝিলে সুবহানাল্লাহ। মসলা নাই, আরেক্কানা ক্লিয়ার গরি। সালাতু সালাম কি? গতানুগতিক সালাতু সালাম না, পরম্পরা হিসাবে ফইল্লাম। আকদর অনুষ্ঠানত আঁরা সালাতু সালাম দিয়ুম দে দুলহা এবং দুলহানর পক্ষত্তুন। হার পক্ষত্তুন? আবার হন। এক্কান দে আঁই আঁর পেয়ারা নবীরে সালাম দিই, আঁর পক্ষত্তুন আছে। এহন অনে হইবেন দে আঁই এদিন হজুররে সালাম দিই, ইবার পক্ষত্তুন দিতে। আঁরার সমাজত এহনো বউত মানুষ আছে দে রোজা থাইলে আরেকজনর ঘরত ইফতার ন গরে। হদে সারাদিন আঁই রোজা রাহি সওয়াব দিবে এটা। কারণ মান ফাত্তারা সাইমান, উগ্গা মানুষ রোজাদাররে ইফতার গরাইলে গোডা রোজার সওয়াব পায়। অথচ সারাদিন উপাস আঁই আছিলাম, সওয়াব পান অইলে যে তুমি দ্বীনে সওয়াব ভাগ গরে, কিন্তু কেউত্তুন হনো দুনিয়ার ভাগত কমতি আছে, আঁর নবীর দ্বীনর ভাগত হনো কমতি নাই। দ্বীনর ভাগত হনো। এখন দুলহা দুলহানর পক্ষত্তুন যেত্তে সালাম দিবেন আঁর পেয়ারা নবীরে, দিলর ভুতরে এই লাইনান বওয়াই রাখন, যিবা আঁর পেয়ারা নবীরে সালাম দিয়ে, আঁর নবী অবশ্যই ইবার সালামর জবাব, নবী যার সালামর জবাব দিয়ে, তার উদ্দি রহমত মুস্তাহাব নয়, হালাল নয়, বরং রহমত ওয়াজিব অই গিয়ে। রহমত কি? তইলে যেই মজলিসত্তুন অনে দুলহা দুলহানর লাই রহমত ওয়াজিব গইজ্জন, অনে ইয়ান এক মুহূর্ত অইলে একবার অইলে সালাম দন, ইয়ান অইলো সবচেয়ে বড় হাদিয়া। উয়ারে অনে যেত্তে শিখাই দিবেন দে, উয়া এইল্লা উগ্গা হাদিস শরীফ ফুন্নি, কি হাদিস? অদে জামাই বউ যেত্তে মোলাকাত গরিবো, এত্তে ফরিবো দে বিসমিল্লাহি। বাকি অন্য দোয়া আছে, অন্তত ইবা অন্তত পক্ষে মনত রাখন। ইবা যেত্তে ফরিবো, এই দুইজনর মিলনত্তুন যেই আল্লায় তারে যদি আওলাদ দে, বাইচ্চায় নিয়াস লইবো দে, যতদিন নিয়াস লইবো, প্রত্যেক নিয়াসে নিয়াসে সওয়াব লইবো। প্রত্যেক নিয়াসে নিয়াসে সওয়াব লইবো। এখন বাইচ্চার নিয়াসে নিয়াসে সওয়াব লইবো। আঁর পেয়ারা নবী ফরমাদ্দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। ফোয়া ইবা একদিন ডঁর অইবো, ডঁর অইয়েরে ফোয়া ইবা একদিন বিয়া গরিবো, তার আওলাদ ফরজন্দ অইবো, হদে তার নাতি ফুতি সতি লতি ইতারা নিয়াস লইবো দে উনর সওয়াব অনর আমলনামাত আই যাইবো। তইলে ইয়াত্তুন বড় সুন্দর সুযোগ আর আছে না? এই সুযোগ উম্মতরে দিয়ে দে অনে আঁর পেয়ারা নবী। কিন্তু আগে বউত জনে তসবিহ তাহলিল ফইজ্জে, এদ্দুর সুযোগ ন পাই, আঁর পেয়ারা নবী আঁরারে মহব্বত গরি দিয়ে, সুবহানাল্লাহ। হাদিসে পাক উনন, আঁর পেয়ারা নবী ফরমাদ্দে, হযরত আবু হুরায়রা রাদিয়াল্লাহু আনহু ফরমাদ্দে, হযরত আবু হুরায়রা, তুঁই হনো ঘোড়ার উদ্দি উইট্টো, বা গাধার উদ্দি উইট্টো, বা হনো সাওয়ারির উদ্দি উইট্টো, এখন তো আঁরা ঘোড়া গাধাত ন চড়ির, আঁরা চড়ি দে গাড়িত, তইলে এক্কান যানবাহন। হাদিসে পাকর লফজর উয়ারে আঁরা এই জিনিসটা মিলাই। তার মানে আঁর পেয়ারা নবী ফরমাইয়ে দে, তুঁই যদি হনো যানবাহনত উডো, হইবো দে বিসমিল্লাহি ওয়ালহামদুলিল্লাহ। আমলে কি? বিসমিল্লাহি। এখন গাড়িত উডিবার সময় যদি অনে বিসমিল্লাহি ওয়ালহামদুলিল্লাহ ফরন, যতক্ষণ পর্যন্ত গাড়িত থাইবেন, নামন পর্যন্ত সওয়াব লইবো। নামন পর্যন্ত। তার মানে কি? ফ্যান চাইতে হইলে কি বারবার সুইচ দিবে, বিড়ির বিড়ির টিপে বুঝে না? সুইচ কবার দিবে রে। সুইচ দন আর কাম একবার, ঘুরানোর কাম দিবে, কাবার দিবে। বাকি যা আছে ইন্দি চলিবো। আর নবীর লই কানেকশন থাইলে এই বিসমিল্লাহ কাম দিবো দে। নবীর লই কানেকশন ন থাইলে বিসমিল্লাহ কাম দিবো না? কত মানুষ বিসমিল্লাহ করে, বিসমিল্লাহ বরকত করে। এটা হানা খাইতে বিসমিল্লাহ কইলে বরকত অয়। বরকত হানাত যেন রুচি দিবো দে। হানাত বরকত অইলে সারা কি, রুচিত বরকত অইলে শেষ। বরকত করে বুঝে। উম্মত হানা কেনে খাইবো, ইয়ান পর্যন্ত আঁর নবী শিখাই দিয়ে। সুবহানাল্লাহ। হদে ডানেত্তুন, বামেত্তুন, ইকে ইকেত্তুন ন খাইয়ো। চাইট্টে চাইট্টে ন খাইয়ো। হদে হানা খাইবার সময় রহমত নাজিল অয় দে, বরকত নাজিল অয় দে হানার মাঝখান দি। কুন্দি? মাঝখানেত্তুন খাইতে মানা গইজ্জে পেয়ারা নবী। ডান সাইডেত্তুন খাইতে। হন সাইডেত্তুন? মানা গইজ্জে হন সাইডেত্তুন ন খাইতে। মাঝখানর হানা সর্বশেষে খাইতে। যতক্ষণ খাত থাইবে তত বরকত নাজিল অইবো। আঁরা হন খেদার হাট্টো লই বাদে আঁরা হানা খাইলে বরকত নাজিল অইবো। বরকত লই তুই দোয়া করতো না। আঁর পেয়ারা নবী উম্মতরে সূরা ফাতিহা ন জানে দেরি, আউযুবিল্লাহ বিসমিল্লাহ ন জানে দেরি, হানা লইয়েরে, রিজিক লইয়েরে, রাজ্জাকর দিয়া রিজিক লই বইস্যি দে, হদে যতক্ষণ বইস্যি বরকত নাজিল অইয়ে। এদ্দুর সুযোগ হনে দিয়ে দে, রহমতুল্লিল আলামিন। সুবহানাল্লাহ। আঁর পেয়ারা নবী ফরমাদ্দে, যতক্ষণ ন নামিবো গাড়িত্তুন, গাধার ফিডত্তুন, ঘোড়ার ফিডত্তুন, আল্লাহ পাক রব্বুল আলামিন এবাদত গরেদ্দে এই মুহূর্তে। আঁরা এহন হতা হইর, বউত জন আছে দে ঘুম যার, বউত জন আছে দে এবাদত গরের, এবাদত গরের দে ইতারা সওয়াব আঁরার আমলনামাত লেহের। সুবহানাল্লাহ। যে কুমুত, যে ব্যবসাত কুম ন দিয়েরে লাভ পাওয়া যায়, মানুষ ইবে ছাড়ে না। উগ্গা মানুষ রাতিক্কা আইয়েরে হদে, বাবা, আঁর পার্টনারশিপ কি দন ফরিবো? হদে কিছু তো বলতে না, এক্কা দোয়া গরিবো। ইয়াত্তুন লাভ আর কি আছে? দোয়া গরি 30% পাইবো। লস অইলে ইদের, আঁর দোয়ার লস আছে না? উম্মতরে সুযোগ দিয়ে পেয়ারা নবী। অনে ব্যবসা বাণিজ্য বসুন, হদে ফরন, বিসমিল্লাহি ওয়ালহামদুলিল্লাহ, বিসমিল্লাহি ওয়ালহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরার হাজিরি কবুল গরুক। যে হনো জাগাত গেইয়ো অনে, উগ্গা নোয়া হঅর কিন্তু, উগ্গা ফুরন হঅর কিন্তু, হদে বিসমিল্লাহি ওয়ালহামদুলিল্লাহ। এই হঅর যতন গাত থাইবো, আল্লাহ সওয়াব দিবো দে। তো আঁরার আগাগোড়া যিবা সওয়াব বানাই দিয়ে, হঅর ফিন্দিদ্দি আঁর লাই, হদে এডেও তোঁয়ার লাই সওয়াব। হানা খাইদ্দি আঁর লাই, এডেও তোঁয়ার লাই সওয়াব। বন্দার আপাদমস্তক যিবা সওয়াবর খজিনা বানাই দিয়ে, উম্মতত্তুন এই কোয়ালিটি ন আছিল, আঁর পেয়ারা রসুলর সদকায় দিয়ে। এই পেয়ারা নবী, সোহাইগ্যা নবী ফরমাদ্দে, আঁরারে তালিম দিয়ে দে যে, وتوكل على الحي الذي لا يموت। ন মরে দে, যার হনো মউত নাই, এইল্যা হাই, চিরঞ্জীব, ওই খোদার উদ্দি তোঁয়ারা তাওয়াক্কুল গরো, সুবহানাল্লাহ। এই তাওয়াক্কুল গইল্যে বন্দার ঈমান আকিদা হত মজবুত অইবো, মানুষ হইত ন ফারে। আল্লাহর উদ্দি ভরসা গইল্যে, হযরতে রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা একদিন হানা হাইতে বইস্যে, উগ্গা মানুষ দরজাত আইয়েরে হদ্দে, আঁরে এক্কানা কিছু দিতেন, আঁই বউত দিন অইবো, রুটি দি ফেলি, সুবহানাল্লাহ। আচ্ছা, রুটি দি ফেলানোর পরে রাবিয়া বসরি রাদিয়াল্লাহু তাআলা আনহা রাতিয়ে, মহিলা মানুষ আছিল, কিন্তু রাতিয়ে ঘরর দরজা বন্ধ, দরজা খোলা আছিল। মধ্যরাত মাইয়াফোয়াত্তুন ডর বেশি, ডর হরা বেশি, ডর। যার হাছে হায়া আছে, ইবার হাছে সমস্ত কল্যাণ আছে, সুবহানাল্লাহ। তো রাবিয়া বসরি হুজুর তো মহিলা মানুষ, মানে রাইত অইলে, দিন অইলে দরজা বন্ধ থাকে, মনে গরন রাইত অইলে খুলি দে, ইল্যা আছে নাকি? তো মানে দরজা খোলা রাখো। আঁর ডর কি? আঁই যিবারে সই দি, ইবা আঁরে সই দে। আঁই যিবারে চাই, ইবাই। আল্লাহ হদ্দে, "ফাজকুরুনি আজকুরকুম", তোঁয়ারা আঁরে ইয়াদ গরো, তোঁয়ার ইয়াদর জন্য আঁই ইয়াদ দি দিম দে, সুবহানাল্লাহ। রুটি দিয়ে দে উগ্গা। উগ্গা রুটি দেওয়ার পরে হাইবো কি? আঁই বলি, বলি। হাদে ন বসি। অতন পরে উগ্গা মানুষ দুয়ারত আইয়েরে 500 রুটি আইন্যে। ও রুটি। আইয়েরে হদ্দে উন অনরার লাই দিয়ে। হক হালাল, ওই যে হইলাম জুলুম, ইনসাফ, এহসান, জুলুম, ইনসাফ, 30। উইবে উইত্তুন ডাক দিয়ে দে। হদে রুটি, হদে উইবে খাদেম খুশি অই গিয়ে, হদে আঁরার লাই রুটি ফাটাইয়ে 500। হদে রুটি হবো আগে গনিছ, হদে 500, হদে ফেরত দি ফেলো। তাওয়াক্কুল আরো দি ফেলি। প্রথম বার আর কইছে 700 রুটি, হদে রুটি হবো, হদে 700, হদে দি ফেলো। ইবা হদে মরার, এনে ভোক লাগি, যিবা আছে ইবা দি ফেলি, ইয়া যুন ঘরত আনি দিয়ে উনো। হতন পর আর উগ্গা আইয়েরে হদ্দে, ধরো রুটি উন রাহন। হদ্দে হবো গনিছ ভাই, গনি দিয়ে দে 1000, হদ্দে উন আনো। সুবহানাল্লাহ। হদ্দে মানে 500 ন লন, 700 ন লন, 1000 লইন দে। হদ্দে আঁর আল্লাহ ইমানদারর লাই, আকিদা যার শুদ্ধ আছে, ইমান যার শুদ্ধ আছে, তার উয়ারে ওয়াদা গইজ্জে দে, এক্কান ভালা হাম গইল্যে কমপক্ষে 10 গুণ বাড়াই দিবো। ওই উগ্গা রুটির 10 গুণ হত অয়? তো 10, উগ্গা রুটির 10 গুণ হত অয়? তো 10অত্তুন 7 অইলে ইনসাফ, 5 অইলেও ইনসাফ, 11 অইলে লইত ফারের। কিল্লাই? হদ্দে 10 ইনসাফর ক্যাটাগরিত, 11 এহসানর ক্যাটাগরিত। গইজ্জে দে, ইয়ান আল্লায় বরাবর দিয়ে। উগ্গা সাধারণ মাইনষরে অনে দিয়ন, একে 10 ফাইয়ন। উগ্গা অসুস্থ মাইনষরে অনে সাহায্য গইজ্জন, 1 টিঁয়ায় 700 টিঁয়া সওয়াব। আর উগ্গা ফরদে ফোয়া, তালেবে এলম, মাদ্রাসার ফরদ, মাদ্রাসার ফোয়ারে অনে সাহায্য গইজ্জন দে, 1 টিঁয়ায় 900 টিঁয়া সওয়াব। কয় টিঁয়া? সওয়াব মানে সওয়াব দে ন, টিঁয়া ইবা ফিরি যে হনো মূল্যে অনে ফাইবেন, নইলে অনর ফরিবার ফাইবেন। আতিক্কে উগ্গা মাইনষর ব্যবসা বাণিজ্য, হারা দিন হাম আদ্দো, হাম নঅর, হাম নঅর, হাম নঅর। আতিক্কে হত্তুন হাম ছাড়ো, টিঁয়া আই যাইবো দে সুযোগ নঅ। মাইনষে চিন্তা গরে ফিরে। বন্দায় জোর গরি জমিনত্তুন উগ্গা দানারে ধান হিসাবে বাইর গরি ফেলে। মেডি হয় দে, মাইনষে হয় দে বেগ্গিন মেডি অই গিয়ে, মানে মেডি মানে শেষ। আল্লায় হয় দে তুঁই যিয়ানরে শেষ গরি দিলে, আঁই ইয়ানত্তুন তোঁয়ার শুরু গইজ্জি। এই জমিনত্তুন আঁরার শুরু অইয়ে, আঁরার রিজিক বেগ্গিন ইয়ত্তুন আইয়ে, ফানি মাঝর মধ্যে আসমানত্তুন আইয়ে। তো যে খোদা জমিনর ফসল লই আসমানত্তুন ফানি ফাটাইত ফারে, উয়া জমিনত্তুন বন্দার দাম বেশি ন? মুর্দা জমিনরে জিন্দা গরিবাল্লাই যদি ফানি আসমানত্তুন আইত ফারে, মুর্দা দিল জিন্দা গরিবাল্লাই আসমানত্তুন নূর কা আইত ন ফারে? আঁর পেয়ারা নবী ফরমাতে, আল্লাহর কি ভরসা করো। উগ্গা মানুষ ফজরর নামাজর ফর এবং মাগরিবর নামাজর ফর, ফজরর নামাজ, তার কথা শেষ, ফজরর নামাজ, حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم। সাতবার ফজরত, সাতবার আসরিয়ে ফরিবেন, অনর দিন রাতিয়ে যত মুসিবত পেরেশানি আছে, অভাব আছে, আল্লায় পূরণ গরি দিবো। আল্লায় পূরণ গরি দিবো। আঁর বুজুর্গ ইজ্জতরে ডরাইতো বেশি। বেইজ্জতিরে ন ডরাইতো। কিয়রে ডরাইতো? আঁরা ডরাই দে বেইজ্জতিরে। বাদশাহী ছাড়িয়েরে আই গেল দে হযরত ইব্রাহিম বিন আদহাম বলখি রহমতুল্লাহ আলাইহি। হত বড় বাদশা বলখর। মাইনষে চেয়ারম্যানি ছাড়ি দিলে, ইবার মিকে চোখ তুলিলে হদে তুই জানো না, কোন চেয়ারম্যান ছিলাম? ইয়া ইবা বাদশাহী ছাড়ি আই গিয়ে, বাদশাহী নাম তো মুখত ন লয়। সমুদ্র ফারত বইস্যে, মাইনষে হদে সহজে, বাদশা আছিল দে গম, আঁরার একটা কথা আছে, সুখে থাইলে কিয়ে কিলে। বাদশা আছিল দে হত আরাম আছিল, এডে কি কাম? আইস্যি হদে, অনে যে আগে বাদশা ছিলেন, কি অভাব আছে? হত সুন্দর জিন্দেগি, চাইবার আগে বেগ্গিন আইস্যি, ইয়া যে এডে নদীর ফারত বই দেইক্কন, এডে কি চিল্লাইতে দেইক্কন? কি শান্তি, কি ফাইয়্যুন দে? ইবা জোয়াব ন দে, ওলি অলে হান্দে দে। এনে মুখে আঁরার ডইল্যা ফেডার ফেডার ন গরে, ইতারার হতা হম। উইস্য নদীত ফেলাই দি। এবারে এহন যদি নদীত উইস্য ফেলাই, যদি হত উইস্য অয় দে, উইস্য তো অইবো তখন। ইবা হদ্দে মাছরে, ও আঁর উইস্য ফেরত দঅ চাই। সুবহানাল্লাহ, হন না। আঁই আবার ইংলিশ টিংলিশ ন জানি, আঁই ইবা হই দি, অনরা তো যেমন ন হঅ। ইবা হইয়ে দে আঁর মাছ, আঁর উইস্য আঁরে ফেরত দঅ। নদীত্তুন মাছ যা আছে বেগ্গুনে উগ্গা দক স্বর্ণর উইস লই আইস্যে। ফালাই দে স্বর্ণর নথ, ফালাই দে এনে। ইবা হদ্দে আঁরগুয়া আঁরে দঅ। ফরে মাছ উগ্গা আইয়েরে ইবা দিয়ে, ইবা লইয়ে। হদ্দে তুঁই হইয়ো দে না বাদশাহী, কিয়র অভাব আছিল? ইয়ানর অভাব আছিল। কিয়র অভাব? دارا و سکندر سے وہ مرد فقیر اولیٰ، ہو جس کے فقیری میں بوئے اسد اللہ۔ মওলা আলীর খুশবু তাইলে এই ফরি, ইন বাদশাহীত্তুন দামি জিনিস। ইবারে ফুছার লদ্দে, হুজুর, অনর জিন্দেগির হনো এক্কান স্মরণীয় বরকতময় এক্কান ঘটনা তাইলে হন চাই। আঁরা যদি হয় বরকতময়, আঁই হইয়ুম না, আঁই অমুক ইউনিভার্সিটিত্তুন গোল্ড মেডেল ফাই, অমুক দেশত এই সম্মান ফাই। ইবা কি হর? হদ্দে আঁত্তুন জিন্দেগিত দুইবার মন ভরিয়েরে আল্লাহর হাছে শোকর আদায় গইজ্জি, আঁই দুইয়ান নিয়ামত ফাই। বেগ্গুন তো নিয়ামতর হতা হুনিলে মনোযোগ দি হুনে। ইবা শুরু গইজ্জে। হদ্দে আঁই একবার নৌকত গরি এক জাগাত যাই। আঁর মাঝে যাত্রী যুন আছে, সাধারণত লোকাল গাড়িত উঠিলে, ইয়ার হর হাসারা দিলে, ও নিজর সাইডে বইস্তো চাইলে আঁরার মনে হয় না? এনে সমানে দিকে দেখি, কেউ বইস্তো না। ইবাত্তুন ঘাম বাইর অর দে, হর হাসারা দে। ইবা দেখের দে, সুফি অলর টাট সালার কুত্তা টুত্তা ফিঁদি বই দে কি, বেগ্গুন উডিয়েরে ইবারে টিটকারি গরের। ইবা নমাজত। মস্কারি গইত্তে গইত্তে গইত্তে, আঁরার দেশ গ্রামত আরো বেশি আছে। কল ঝুলাই দে মানুষ আছে। কল তো ঝুলাই দিলে বুড়া ঝুলাই দে মানুষ আছে। যে যারে যিন্দি ফারে, হনো এক্কান নাম ফাড়ি লই দেরি, ইবা আঁরারে টানন ফত্তিবো। আর আঁর যেডা গরম অই যাইবো। কিয়র লিমিট নাই, ইতে যার লিমিট নাই, ইবার গাইলর লিমিট নাই, চলে দূর। ওই মইল্লে আফসোস গরে দেখা। হদে, মানুষ কেন আছে? যার, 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 যার। মশকারি গইত্তে গইত্তে এক জালিম হযরত ইব্রাহিম বিন আদহাম বলখি রহমতুল্লাহ আলাইহির গাত পেশাব গরি দিয়ে। হার গাত? ইবা হত বড় বুজুর্গ, যার নাম উনলে গরিবে নওয়াজ মাথা দুবাই দিল। খাজা গরিবে নওয়াজ। গাত পেশাব গরি দিয়ে। গাত পেশাব গরি দেওয়ার পরে ইবা খুশি অই গিয়ে। মানে, হযরত ইব্রাহিম। ইবা আল্লাহর হাছে শুকর আদায় গরে। ইবা হন্ডিল্লা তরিকত? অত তরিকতত রিয়াজত গরি মানুষ যেদ্দুর যাইত ন ফারে, জুলুম সঅনর ফরে, ওই 30রে, 29রে সইতে সইতে ইবা 33ত যাই ফোঁছে। কত সহজ দে? অতে যত বেশি মুসিবতরে সইজ্য গরিবে, পেরেশানি সইজ্য গরিবে, তত বেশি আল্লায় রুতবারে বুলন্দ গরি দিবো। অনরা যে আঁই গুনাগার এতক্ষণ সইজ্য গইজ্জো, আল্লায় অনরার রুতবারে বুলন্দ গরি দিবো। অনরার মন বই ওয়াজ উনিবার মতো আঁই গরি ন ফারি, ওয়াজ আঁই ন যাই। আঁর পিয়ারা নবী ফরমার, উম্মতরে তাওয়াক্কুল, আল্লাহর উদ্দি ভরসা গরো, وكفى بذنوب عباده خبيرا। অতে এন ভাবে ভরসা গরো, খেয়াল রাখবে দে, বন্দার যেদ্দুর গুনাহ অইবো, সমুদ্র বউত বড়, কিন্তু কিনারা আছে না নাই? বন্দা বউত বয়স্ক, বউত লম্বা হায়াত ফাইবো, হয়তো লম্বা যেদ্দুর হায়াত ফাইবো, 1000 বছর ফাইলেও সীমা আছে না নাই? উইবার উদ্দি ভরসা গরো, যিবার হনো সীমা নাই। যিবা অসীম, অনন্ত অসীম, প্রেমময় তুমি। আর আপত্তি না। এখন হদ্দে ইবার উদ্দি ভরসা গরো, বন্দার গুনাহ সমুদ্র ফরিমাণ অইলেও, সমুদ্রর ফেনা ফরিমাণ অইলেও, জমিন ফরিমাণ, আঁর পেয়ারা রসুলে ফরমাদ্দে, তুঁই আল্লাহর দরবারত ফাআর ফরিমাণ গুনাহ লই উডিলে, আঁর খোদার রহমত তো কাফি। এক্কান রহমতর ফোঁড়ায়, এক রহমতর ফোঁড়ায় বন্দার আজীবনর গুনারে মাফ গরি। আল্লাহ যেন আজি একদিন না, আঁরারে গুনাহমুক্ত অবস্থায় উডিবার তৌফিক দান গরো। আঁরার বাকি জিন্দেগি যেন আল্লাহ বরকতর উয়ারে, মাগফিরাতর নাজাতর উয়ারে তাইবার তৌফিক দান গরে। ইমান আকিদার ওয়াজ অনরা বউত দিন, এখন যিন হই, ইনও বেগ্গিন ইমান আকিদার উয়ারে। যত আমল আছে ইমানর উয়ারে, কিন্তু ইমানত নড়বড় অইলে ইমানরে এক্কানা রিপেয়ার গরিবেল্লাই বুলি যে শব্দ দরকার, ইবার নাম তওবা। ইবার নাম বেশি বেশি তাওয়াব নাম, ইয়া তাওয়াবু, ইয়া আল্লাহ, ইয়ান হইতে হইতে বন্দা তওবার মকামরে হাসিল গরে। যার মকাম হাসিল অয়, ইবা তওবা গইল্লে উয়ারে উয়ারে তওবা কবুল অয়। আল্লাহ আঁরার হাজিরি কবুল গরুক এবং অনরা যে কষ্ট, যে মহব্বত লই এই আয়োজন গইজ্জন, মাশাআল্লাহ। আঁর পেয়ারা নবীর বংশধরর মহব্বত গরিবেন, হাসনাইনে কারিমাইনর মহব্বত গরিবেন এবং মিলাদে পাকর যেডে যেডে অনরা হাজ গরিবেন, খেয়াল রাখবেন যে দরুদ শরীফ যাতে সংক্ষিপ্ত নয়, মানুষ আঁরাত্তুন শিখিবো। এই যে মিলাদুন্নবী এখনর পরে এডে বউত লেহা ন আছে, ন আঁডে, আঁরার নাম তা আইট্টে, বেগ্গিন আইট্টে। আঁরা বেগ্গিন লেহি মুহাম্মদ লেইখতে জাগা নয়, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লেইখতে জাগা নয়। বাজি, যিবার নামর বদৌলতে আঁরার নাম, যিবা ন তাইলে আঁরার নাম কায়নাতর অস্তিত্ব থাইকতো না। ইবার নামর বেলাত, ইবার দরুদর বেলাত আঁরা সম্পৃক্ত অইতাম। খেয়াল রাখবেন। আঁরা কলম দিয়ে যে দরুদ শরীফ মনে গরন, আঁই কলম দিয়ে লেইলাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই লেহা যতদিন হজত থাইবো, ততদিন দরুদ পড়ানোর সওয়াব আঁর আমলনামাত ফেরেশতা অলে লেইবো। অল্প সময় যা পাইছি আঁই কই, এক্কান অইলেও যদি দিলত ধারণ গরিত ফারি, আশা গরি আঁরা নাজাত ফাইয়ুম। আচ্ছা, অনরা মহব্বত গরি না তো আঁই ভুলি যাই দেখি। خير البشر پر لاکھوں سلام، لاکھوں درود اور لاکھوں سلام۔ خير البشر پر لاکھوں سلام، لاکھوں درود اور جن و ملائک تیرے غلام، جن و ملائک تیرے غلام۔ خیر البشر پر لاکھوں سلام، لاکھوں درود اور لاکھوں سلام، خیر البشر پر لاکھوں سلام، لاکھوں درود اور لاکھوں سلام، خیر البشر پر لاکھوں درود اور۔ جود سخا کا پرچم تو ہی، جود سخا کا پرچم تو ہی، زخم جہاں کا مرہم تو ہی، مشکل کشائی تیرا ہی نام، مشکل کشائی تیرا ہی کام، خیر البشر پر لاکھوں سلام، لاکھوں درود۔ عرش بریں تک چرچا تیرا، سبحان اللہ۔ عرش بریں تک چرچا تیرا، شمس و قمر ہے صدقہ تیرا، اے ماہ کامل حسن تمام، اے ماہ کامل حسن تمام، خیر البشر پر لاکھوں سلام، لاکھوں درود۔ اے جان جاناں، جان جہاں، شاداں کہ تم ہو شاہ شہاں، نازاں کہ ہم ہیں ادنیٰ غلام، نازاں کہ ہم ہیں ادنیٰ غلام، خیر البشر پر لاکھوں سلام، لاکھوں درود اور لاکھوں سلام، خیر البشر پر لاکھوں درود اور لاکھوں سلام۔